నా నవ్వు ఎందుకు పోయిందంటే మధ్యలో చెప్తాడు బాగుండు నన్ను నవ్వడం మానేసావు నవ్వడం మానేకి మరి ఏం చేస్తాను అందరు రోజు కూర్చోబెట్టి యుద్ధం చేసేటప్పుడు నాకు చాలా ఆనందం ఉంది. ఎందుకంటే పోతాం కాబట్టి పర్లేదు బాగా యుద్ధం చేద్దాం అనుకున్నాను. బాధ్యత అప్పచెప్పిన తర్వాత చాలా బరువు భుజాలు మునిగిపోతాయి. ఆ దాంట్లో పడిన తర్వాత నాకు అనిపించిన 12 సంవత్సరాలు నలిగిన తర్వాత ఇంకా నన్ను తిడతా ఉండి విసుగొచ్చింది. ఇంకెవ్వరికి ఎవరి తప్పులు కనిపించో నా ఒకటి తప్పు అంటే నన్ను ప్రతిదీ నేను మామూలుగా నడిచినా కానీ వాళ్ళకి తప్పు. నేను తెల్ల చొక్కా వేసుకున్నా వెటిగారం చేస్తాను. అంటే వాళ్ళు నేను ఏది చేయండి, నేను జుట్టు పొట్టిగా చేసుకుంటే సమస్య, జుట్టు పెంచుకుంటే సమస్య, గడ్డం పెంచుకుంటే సమస్య, గడ్డం తీసేసే సమస్య. అంటే వాళ్ళందరికీ ఏంటంటే నేను వాళ్ళ టీఆర్పీలకో వాళ్ళ సబ్స్క్రైబర్స్కో నేను వాళ్ళకి ఒక రా మెటీరియల్ అయిపోయాను.